ஐபோவான் வணக்கம், அஸ்ஸலாமு அலைக்கும் அண்ட் குட் மார்னிங். இன்றைய சிங்கள பத்திரிகைகளில் பிரதான தலைப்புச் செய்திகளிலே 3 பத்திரிகைகளில் பிரதான தலைப்புச் செய்தியாக இடம் பிடித்திருக்கிறது. முன்னாள் அமைச்சர் மெர்வின் சில்வா அவர்களது வழக்கு தொடர்பாக லஞ்சம் அல்லது ஊழல் விசாரணை ஆணைக்குழுவின் வழக்கு தொடர்பாக அவர் மீது தொடரப்பட்டிருக்கிறது. දැන් අද අපි කතා කරන්න යන්නේ හිටපු කම්කරු හා මාජන සම්බන්ධීකරණ අමාත්‍ය මර්වින් සිල්වා මහතා. ඉතින් මර්වින් සිල්වා මහතා ඔහුට එරෙහිව පවරා තියෙන නඩු. ඇයි නඩු පවරා තියෙන්නේ? හරි හොඳ මිනිස්සයා. ඔව්, හරි හොඳ මිනිස්සයා තමයි. மர்வின் சில்வா அவர்களுக்கு 2 வருடத்தில் அமைச்சராக இருந்த கால பகுதியில் 15 கோடி ரூபாய் சொத்து இருக்குதா. 2 வருடம் தான் அமைச்சராக இருந்திருக்கிறார். கொழும்பில் 7 கோடி பெறுமதியான ஒரு காணி இருக்குதா. கடவத்தையில் 1 கோடி ரூபாய் பெறுமதியான ஒரு காணி இருக்குதா. 85 லட்சம் ரூபாய் பெறுமதியான டிஃபெண்டர் ஒன்று இருக்குதா. 55 லட்சம் ரூபாய் பெறுமதியான இன்னும் ஒரு வாகனம் இருக்குதா. மகனுக்கு 3 கோடி ரூபாய் பெறுமதியான பென்ஸ் கார் இருக்குதா. අවුරුදු දෙකක් තමයි එතුමා අමාත්‍යවරයෙක් වශයෙන් කටයුතු කරලා තියෙන්නේ. ඒ අවුරුදු දෙකෙන් එතුමා උපයාගෙන තිබෙනවා කෝටි 15ක මුදලක්. අයථා ලෙස මේ අයථා ලෙස එතුමා උපයාගෙන තිබෙන මේ කෝටි 15 කොළඹින් කෝටි 7ක ඉඩමක්, කඩවතින් කෝටියක ඉඩමක්. තවත් තියෙනවා ලක්ෂ 85ක වටිනා ඩිෆෙන්ඩර් රථයක්, ලක්ෂ 55ක වටිනා තවත් රථයක්, ඔහුගේ පුතුට කෝටි 3ක වටිනා බෙන්ස් රථයක්. බයි අවුරුදු 2ක් සේවය කරලා තිබෙන්නේ අමාත්‍යවරයෙක් වශයෙන්, කම්කරු අමාත්‍යවරයෙක් වශයෙන්. කොහොමද මේ කෝටි 15ක් උපයාගත්තේ? අපි අවුරුදු 30ක් වැඩ කරනවා එක ආයතනයෙන්. අපිට කෝටියක් නෙමෙයි ලක්ෂ 5ක්වත් ඉතුරු කරන්න බෑ. රටින් වැඩ කරනවා, රටින් ගිහිල්ලා අම්බ කරනවා අපේ විදේශ ශ්‍රමිකයන්. ඔවුන්ටවත් බෑ අවුරුදු 2කින් කෝටි 15ක්. හැබැයි ලෝකේ තියෙන නියම ජොබ් එක දේශපාලන ජොබ් එක. එමත් නැත්නම් අමාත්‍යවරයෙක් වශයෙන් සේවය කරන ජොබ් එක. பலர் வெளிநாடுகளுக்கு செல்கின்றார்கள். வெளிநாட்டுக்கு சென்று 2 வருடத்திலே 15 கோடி ரூபாய் உழைக்க முடியுமா? இலங்கையிலே ஒரு நிறுவனத்திலே 30 வருடம் வேலை செய்தால் கூட இந்த 15 கோடி ரூபாய் உழைக்க முடியுமா? ஆனால் 2 வருடம் அமைச்சராக பணிபுரிந்திருக்கின்றார். தொழில் மற்றும் மக்கள் தொடர்பாடல் அமைச்சராக 2 வருடம் அமைச்சராக பணிபுரிந்த காலப்பகுதியிலே 15 கோடி ரூபாய் சொத்துக்களை குவித்திருக்கிறார். அப்படி என்றால் இது சாதாரண ஒரு நெத்திலி மீன், ஆல்மெசோ என்று சொல்லுவாங்க, நெத்திலி மீன். இன்னும் பெரிய பெரிய சுறாக்கள் இருக்கிறது, பெரிய பெரிய பாறை மீன்கள் இருக்கிறது. சாதாரண நெத்திலி மீனுக்கே இப்படி என்றால் யோசித்து பாருங்கள். நீ කතා කරනවා යම් කිසි ඔබ්බටකින් අපි කතා කරන්න ඕනේ මේවා. මොකද මේවත් දූෂණයේ රටක්. මේ වගේ දූෂණයේ රටක්. මෙයා සාමාන්‍ය ආල්මැස්සෙක්, තවත් ඉන්නවා මෝරු ටිකක්. බලමු. අපි බලාපොරොත්තු වෙන ඉන්නවා තවත් හොඳ සෙල්ලම් එළිවෙන ජාමයට. බලමු තවත් කී දෙනෙක්ද, තවත් ඩිෆෙන්ඩර් රථ කීයක් තියෙනවද, තවත් බෙන්ස් රථ කීයක් තියෙනවද, තවත් ඉඩම් ඔප්පු සේප්පුවල කොච්චරක් තියෙනවද, සමහර ඇමතිවරුන්, හිටපු മന്ത്രിවරුන්. ඔයමු නේද? බලාගෙන ඉන්නවා. දැන් අර විජய் சொல்வார் தானே, I am waiting.